హలో బిజీ పీపుల్, ఎంతమందికి ఇప్పుడు నేను షేర్ చేసే థింగ్ గుర్తుందో లేదో నాకు కమెంట్ చేయండి. ఇప్పుడు నేను చూపిస్తున్నవి సోయా చంక్స్, అంటే మిల్ మేకర్ అంటాం కదా. అంగన్వాడికి వెళ్ళేటప్పుడు మనకి బడి పిండి అండ్ వడియాలు ఇచ్చేవారు. ఆ వడియాలు ఇదే టేస్ట్ ఉంటుంది. నాకు ఇప్పుడు అర్థమవుతుంది అనమాట, మనకిచ్చిన వడియాలు కాదు అవి. మేమైతే వడియాలనే అనేది. అవి మిల్ మేకర్ అనమాట. ఎంత బాగుండేదో టేస్ట్. అవి చిన్నవిగా చాలా ముద్దుగా ఉండేటివి, అంటే రౌండ్ షేప్లో చిన్న చిన్న గోళీలాగా ఉండేవి. ఇప్పుడు పెద్ద వస్తున్నాయి, పచ్చివే. ఎంత బాగుంటాయండి టేస్ట్. అండ్ ఇందులో ప్రోటీన్ కంటెంట్ ఎక్కువ ఉంటుంది, చాలా మంచిది. మేము అంగన్వాడీకి వెళ్ళే డేస్లో ఇవి ఇచ్చేది. ఎంత బాగుండేదో. అంగన్వాడీ నుండి ఇంటికి వెళ్ళే దారిలోనే సగం తినేసే వాళ్ళము. అండ్ ఇవి 1990 కిడ్స్ అండ్ ఎర్లీ 2000 కిడ్స్ మంచిగా రిలేట్ అవుతారు. మందికి గుర్తుందో కమెంట్ చేయండి. అండ్ నేను డిమార్ట్లో గ్రాసరీస్ కొంటాను కదా, సో అప్పుడు ఈ కవర్స్ని అసలుకే వేస్ట్ చేయను. ఇందులో వెజిటబుల్స్ పెట్టి వెజిటబుల్ బ్యాగ్లో పెట్టేస్తా ఫ్రిడ్జ్లో. వీడియో బై బాయ్, ప్లీజ్ టు సబ్స్క్రైబ్.